สูงกว่านี้ มีหม่องลงบ่เนาะ ออกเลย อดสาวเด้อ หมดหลังปวดแอวกันเลย เอาตั้งใจ ตั้งใจ ฟังธรรม ธรรมกับใจให้มันอยู่นำกัน พยายามบังคับกิเลสไว้ อย่าให้มันมาคุมเจ้าของ มันบ่เห็นทางสิเห็นธรรม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุทโย ติ ติ กราบคารวะ พ่อแม่ผู้เป็นประธาน ปีนี้เป็นปีที่อุดมสมบูรณ์ เป็นปีที่มีความปีติยินดี ตามที่ญาติโยมทั้งหลายได้ทราบข่าว ได้ฮู้จักความเป็นมา หนึ่ง สังขารหลวงปู่เฮาอยู่ได้ ตามที่ญาติโยมได้เห็นได้ติดตาม ขอให้ลูกให้หลานได้พึ่งพาอาศัย สอง สิ่งที่เฮาผิดพลาดไปแต่ก่อน ก็ได้มาสู่สภาพปกติ ที่เพิ่นวิตกกังวลเป็นห่วงเรื่องทรัพย์สินทั้งหลายที่ได้ฮู้จักกัน มรดกบุญหลวงปู่เพิ่นฝากไว้ มันก็มีการเปลี่ยนแปลงไปในทางที่เฮาบ่ปรารถนาปานใด ที่นี่มันก็ได้กลับขึ้นมาเป็นปกติ เริ่มต้นกันใหม่ ความเปลี่ยนแปลงของทั้งศาสนาก็น่าเป็นห่วง เป็นห่วงแม่ออก แม่ออกก็คงจะเป็นห่วงพระคือกัน ต่างคนต่างห่วงกัน ตามสื่อต่างๆทั้งหลาย ที่เฮาเห็นอยู่ เพราะว่าโลกมันบ่ใหญ่ โลกท่อฝ่ามือนี่ อยู่ในกะตาหมาก สุขมีสุคน เบิ่งเอา โลกมันเปลี่ยนแปลงไปจั่งใด ธรรมะมันเจริญขึ้นหรือเสื่อมลง มันเสื่อมลงนำผู้ใด ผู้ใดพาให้ธรรมเสื่อมลง พระพุทธเจ้าเพิ่นจั่งตรัสอานิสงส์ของศีล เป็นหยังจึงมีทุกข์ เพราะว่าบ่มีศีล สีเลนะสุคติงยันติ อานิสงส์เพิ่นบอกไว้ ว่าผู้ใดมีศีล ผู้นั้นสิมีความสุข สีเลนะโภคสัมปทา ผู้ใดสิมีโภคสมบัติได้สมบูรณ์ ต้องมีศีลเป็นต้นทุน เพราะว่าศีลเป็นบาตร เป็นเหตุเป็นผล เป็นบันได เป็นพาหนะ ที่ทำให้เฮามีความสำเร็จในชีวิต ความสำเร็จในชีวิตคือหยัง คือหาความสุขเป็น ละทุกข์เป็น รักษาสุขไว้ บ่ให้เสื่อมเป็น อันนี้เพิ่นยังว่า ผู้ใดขาดศีล ผู้นั้นก็ขาดโภคะ คือเสื่อมจากลาภสักการทั้งหลาย เพิ่นจั่งบอกอานิสงส์ไว้ สีเลนะสุคติงยันติ หาความสุขได้ก็ต้องมีศีลเป็นก่อน เฮาไปเห็น ผู้ใดขาดศีล ผู้นั้นก็ต้นทุนของความสุขก็น้อยลง อย่างที่เฮาเห็นทั่วไป ทั่วบ้านทั่วเมือง บ่ต้องเปิดตำราอิหยังดอก ศีลมันอยู่ในไส อยู่ในเสื้อผ้าอาภรณ์บ่ อยู่ในรูป มันก็บ่ใช่ ศีลมันอยู่ในใจ ละเว้นได้ เพิ่นยังบอกผู้สำรวมกายวาจาเรียบร้อย ผู้นั้นเป็นผู้มีศีล สำรวมกายคืออิหยัง บ่ฆ่า บ่ลัก บ่ประพฤติผิดประเวณี สำรวมวาจาคือหยัง บ่พูดปด คำหยาบส่อเสียดเพ้อเจ้อ อันนี้เป็นหน้าที่ของศีลที่คุ้มครองเฮา ผู้ใดมีการสำรวมทั้งกายทั้งวาจาเป็นปกติ ผู้นั้นจัดชื่อว่าเป็นผู้มีศีลบริบูรณ์ เพิ่นยังบอกอานิสงส์ไว้ ที่ไหนขาดศีล หม่องหั้นเดือดร้อน บ่ว่าวัดหรือบ้าน อย่างเห็นทั่วไป พระทั้งหลาย บ่ได้นับอายุ บ่ได้นับพรรษา ถ้าขาดศีลก็เดือดร้อน อยู่บ่เป็นสุข ญาติโยมคือกันก็เดือดร้อน ครอบครัวใดบ่มีศีลเป็นเครื่องอยู่ บ่มีศีลเป็นเครื่องพิจารณา ครอบครัวนั้นก็เดือดร้อน ทะเลาะเบาะแว้งกัน นำความทุกข์มาให้ทุกคน บ่ว่าคนใกล้คนไกล เพราะฉะนั้นศีลจึงประคับประคองใจ หลวงปู่เพิ่นสอนเฮา สิ่งที่สำคัญอยู่ในร่างกายสังขาร มันก็คือกายกับใจ ถ้ารักษากายได้ รักษาใจบ่ได้ ก็เป็นคนบกพร่องในหน้าที่เจ้าของ รักษากายคือหยัง บ่ให้โรคภัยไข้เจ็บมาเบียดเบียน ระวังโรคบ่ให้เกิดขึ้นจากกาย เพิ่นยังว่าสำรวมกาย บ่บริโภค บ่เสพ บ่กิน อิหยังเป็นที่เป็นโทษต่อสุขภาพร่างกาย แสดงว่าเฮารักษากายของเฮา บ่ให้โรคมาเบียดเบียน ใจก็มีโรคเบียดเบียนคือกัน แต่ว่าต้องรักษาเอง ใจบ่มียารักษา นอกจากเจ้าของรักษาเอง ความโลภ ความโกรธ ความหลง เป็นโทษของใจ ผู้ใดบ่ระมัดระวัง บ่ตั้งใจ บ่ซ่อมแซม เมื่อเวลามันเสื่อม บ่ส่งเสริมใจ ให้มันมีความสุข ความสงบ ถามหาเมตตาก็บ่มีในใจ กรุณา มุทิตา อุเบกขาก็บ่มีในใจเจ้าของ มีแต่โลภ โกรธ หลง ปิดบังไว้ มันก็ทำให้ใจเสื่อม เสื่อมจากเป็นมนุษย์ที่สมบูรณ์ ก็เป็นมนุษย์บกพร่อง ความเป็นมนุษย์ รักษาความเป็นมนุษย์ ที่ว่ามนุสโส มนุสสเทโว ก็บ่ได้ สูงขึ้นบ่ได้ ก็ต่ำลง เป็นมนุสสเปโต มนุสสเดรัจฉาโน ร่างกายคือกัน มนุษย์ รูปร่างสังขารคือกาย คือกันหมด แต่ว่าใจบ่คือ ใจเศร้าหมอง ใจขุ่นมัว ใจเคียดแค้น ใจผูกอาฆาตพยาบาท ผู้นั้นก็มีสนิมในใจ บ่มียารักษา นอกจากธรรม ความโกรธ ความโลภ ความหลง ก็ต้องหาธรรมมารักษาความโกรธ รู้จักให้อภัย เมตตา ปรารถนาดีต่อเจ้าของและผู้อื่น เพิ่นยังเตือนว่า จะคิดจะพูดจะทำอะไร ก็ให้คิดให้พูดให้ทำ เพื่อไม่เบียดเบียนตนและผู้อื่น คิดเกลียด คิดโกรธ คิดโลภ คิดหลง คิดขัดเคืองก็เบียดเบียนเจ้าของ แล้วก็เบียดเบียนผู้อื่นนำ เพิ่นจั่งซั้น เพิ่นเอาอย่าอยู่เพื่อเบียดเบียนเจ้าของ ถ้าเฮามีความสุข เฮาก็ให้ความสุขผู้อื่นได้ ถ้าเฮายังแบกทุกข์อยู่ ทั้งยืน ทั้งนั่ง ทั้งนอน ในกิริยาบถทั้งหลาย ก็แสดงว่าเพิ่นว่าคนทุกข์ คนทุกข์บ่แม่นคนบ่มีเงินเด้ คนทุกข์คือคนทุกข์ใจ เพิ่นจั่งให้รักษาใจ หลวงปู่เพิ่นไปเฮ็ดวัดเฮ็ดวา เฮ็ดอิหยังจั่งใด มีตั้งแต่ให้รักษาใจ วัดก็วัดรักษาใจ เพราะว่าใจมันเป็นนาย ผู้สิไปนรกไปสวรรค์ก็คือใจ ร่างกายไปฮอดเมรุเท่ากันหมด ผู้เฒ่าผู้แก่ก็ซ่าง เศรษฐีกุดุมพี ยาจก บริโภค ไปฮอดที่เดียวกันร่างกาย แต่ใจไปคนละหม่อง ผู้ใดสร้างบุญสร้างกุศล ให้ทานรักษาศีลเจริญเมตตาภาวนา ผู้นั้นก็มีทางไป เป็นสุคติ เกิดเป็นเทวดา เป็นพรหม เป็นอิหยังสูงขึ้นไป แม้บ่อนเกิดกับปัจจุบันนี่แหละ ว่าเจ้าของเป็นหยัง ท่วงเอา เบิ่งเอา เดี๋ยวนี้เจ้าของเป็นหยัง เป็นเทวดา มีหิริ ความละอายต่อบาปบ่ มีโอตตัปปะ ความเกรงกลัวต่อบาปบ่ ถ้ามีทั้งสองอย่าง ผู้นั้นก็รักษาความเป็นเทวดา เพิ่นว่าเทวธรรม อันทำให้เป็นเทวดา คือหิริโอตตัปปะ บาปทางกาย ที่เป็นอกุศลก็ละเว้นได้ ฆ่าสัตว์ลักทรัพย์ ประพฤติผิดประเวณี บาปทางวาจาที่เป็นอกุศลก็ละได้ บ่พูดปดคำหยาบส่อเสียดเพ้อเจ้อ บาปทางใจที่เป็นอกุศล โลภะ โทสะ โมหะ ก็รักษา กำจัดได้ รักษาได้ เพิ่นก็ว่ากุศลกรรมบถ คือทางแห่งบุญ 10 อย่าง มีกายสามอย่าง วาจาสี่อย่าง มีใจอีกสามอย่าง รวมก็เป็นกุศลกรรมบถ 10 คือทางไปแห่งบุญกุศล มันเกิดจากอิหยังนี่ ทานามัยที่เฮ็ดอยู่นี่ ทานามัยที่เฮาเฮ็ดทั้งหลาย แขนทั้งหลายทั้งปวงอยู่นี่ มีของหยาบภายนอก อันนี้เพิ่นว่ากำจัดกิเลสอย่างหยาบ การให้ทาน ให้วัตถุทาน กำจัดกิเลสอย่างหยาบ ละได้แต่เพียงความตระหนี่ ความเห็นแก่ตัว ผู้ใดทาน แต่ในผู้นั้นเป็นผู้เสียสละ ละเอียดกว่านี้มีว่า ละเอียดกว่านี้ก็มีธรรมทาน การให้คำพูดดีๆ ต่อกัน เป็นวาจาสุภาษิต ผู้ฟังก็อยากฟังอีก ฟังแล้วก็บ่ขัดเคืองหู นี่เพิ่นว่าเป็นคำพูด เป็นวาจาสุภาษิต เพิ่นเรียกว่าเป็นธรรมทาน อภัยทาน ความสลัด ความโกรธ ความเคียดแค้น ความอาฆาตพยาบาทออกจากใจเจ้าของ อยู่แต่ใจก็มีแต่บุญรักษา มีแต่ความสุข ความสงบรักษา ความเคียดแค้นชิงชังบ่มี อาฆาตพยาบาทบ่มี นี่เพิ่นเรียกว่าอภัยทาน เฮาเบิ่งตั้งเจ้าของ เบิ่งเจ้าของหยาบๆ ที่ตาเห็นสัมผัสได้ มันเป็นสมบัติภายนอก ที่เฮาแขวนอยู่ทั่วไปนี่ ทั้งเต็มถนนอยู่หมด มีตั้งแต่ของเลี้ยงกาย ของเลี้ยงใจนี่ มันบ่มีของหยาบปานนี้ มีธรรมเป็นเครื่องอยู่ของใจ เพิ่นจะให้เฮาเฮ็ดหยัง ให้เฮาหาความเพียรมาใส่ ก็เรียกว่าประธาน ประธานความเพียรสี่อย่าง สังวรประธาน เพียรระวังอย่าให้บาปเกิด นั่นน่ะ เพิ่นว่าข้อที่หนึ่ง ระวังอย่าให้บาปเกิด บาปเกิดจากโลภะ โทสะ โมหะ ก็สร้างบ่ให้เกิด พยายามระมัดระวัง บ่ให้มันเกิด ถ้ามันเกิดมันเป็นหยัง เป็นเหตุแห่งทุกข์ เพิ่นเรียกว่าสังวรประธาน ต่อไปคือปหานประธาน กำจัดความโกรธ กำจัดบาปที่เกิดจากใจให้ออกจากใจเจ้าของ ใจเคยเศร้าหมอง ก็กำจัดเสีย ให้ใจเบิกบานแจ่มใส กำจัดแบบใด ความโลภ กำจัดด้วยความเมตตาสงสาร เสียสละ แบ่งปัน ความโกรธ รู้จักให้อภัย เพิ่นเรียกว่ากำจัดบาปออกจากใจ เพิ่นว่าปหานประธาน ภาวนาประธาน เพียรสั่งสมบุญที่ยังบ่เกิดให้เกิดนำเจ้าของ บุญเกิดได้จั่งใด ทานามัย ศีลมัย ภาวนามัย ทานมัยมีหยังแหน่ วัตถุทาน ธรรมทาน อภัยทาน ไล่ไป นั่งเบิ่งเจ้าของอยู่นี่ เจ้าของอยู่ขั้นไหน ให้ทานตั้งแต่วัตถุซื่อๆ ให้อภัยกันบ่ได้ เห็นบ่ล่ะ ไปเบิ่งคลิปอยู่ในโทรศัพท์ เห็นบ่ ญาติของกินกัน บ้านใดอยู่ อยู่สารคามนี่แหละ โอ้ย พอปานหว่านข้าวสารให้ไก่น้อยโลด สิฆ่าสิตีกัน กดเอา ญาติกัน ผู้ให้บ่ทันได้วางกะต่าซ้ำ ผู้เอาขนเอา ขนเอา พุ้นน่ะ กิเลส หาความเป็นมนุษย์บ่ได้เลย เลยเป็นมนุษย์เปโต มนุษย์เดรัจฉานโน คนกันเบียดเบียนกัน ญาติของกินกัน บาดธรรมก็บ่ฮู้จักญาติ จักแย่งกัน แต่แม่นแย่งความสุข มันเกิดจากใจเจ้าของ ไปไสมีความสงบ มีความร่มเย็น อยู่ผู้เดียวก็คืออยู่นำหมู่ก็คืออยู่ ส่ำอยู่ผู้เดียว มันสงบ ลองสั่นความสงบตัวมันเป็นเหตุให้เกิดบุญ เพิ่นจั่งบอก เพิ่นจั่งสั่งสอน มันจั่งเสื่อมตามภาวะที่เฮาเห็น เห็นสื่อจากสื่อสารจากข่าวทั้งไหน ทั้งญาติโยม ทั้งฆราวาส ทั้งพระคือกัน บางวัดก็ยังอยู่บ่ได้ ขนาดเฒ่าโถแล้ว หมู่เดียวกันก็มี อายุก็หลายแล้ว ย่างเงาะเงาะออกจากวัด ด้วยโทษที่เจ้าของสร้างขึ้นมา อยู่วัดบ่ได้ เพราะเจ้าของบ่มีภาวะของความเป็นภิกษุ นั่นแหละ แม่นหยังเป็นผู้มาบังคับ ก็กิเลสแหล้วบังคับ อยู่วัดบ่ได้แล้วเจ้า เจ้ามีความผิด ผิดธรรมผิดวินัยของพระพุทธเจ้า การสร้างการแปลงมันเป็นวัตถุภายนอก สร้างใจให้มันมั่นคง ให้มันมั่นคงกว่าเจดีย์ ให้มันงามกว่า เฮาสร้างขึ้นปราสาทก็ได้ตั๊ว เฮ็ดใจให้มันเป็นเจดีย์ก็ได้ตั๊ว ใจงาม พระพุทธเจ้าเพิ่นถึงสอน ธรรมมันสร้างใจให้งาม ธรรมะ คือพระธรรมคำสั่งสอน ดับทุกข์ร้อนเย็นยิ่งเป็นมิ่งขวัญ แต่งใจให้งามสงบดีครบครัน พระพุทธเจ้าเพิ่นสอน ควรป้องกันศาสนาให้ถาวร ศาสนาถาวรมันอยู่ในใจคนเด้ บ่มันอยู่นำกำแพงวัดเด้ บ่ได้อยู่นำเจดีย์ บ่ได้อยู่นำวิหารเด้ แต่บ่มีพระก็วัดฮ้างคือเก่าน่ะ เพราะฉะนั้นศาสนา ผู้ใดมีจิตมั่นคง มีศาสนาอยู่ในใจ อันนั้นแหละคือความถาวรของศาสนา คือคำสอน เบิ่งกายก็เป็นกายสุจริต เบิ่งวาจาเป็นวจีสุจริต เบิ่งใจก็เป็นมโนสุจริต เพิ่นจั่งว่ากายสุจริต มโนสุจริต วจีสุจริต เป็นกุศลกรรมบถ ที่เฮาควรบำรุงรักษาป้องกัน ให้ใจมันบ่เสื่อมโทรมไปกว่านี้ ถ้าใจประณีตขึ้น ตายไปจากภพนี้ มาเกิดภพใหม่ มันก็จะประณีตขึ้น ดีขึ้น ประณีตขึ้น ถ้าหนาปฏิบัติต่อ สิล่ะ อันนี้มัน ถ้าไปเชื่อโลภะ โทสะ โมหะ อวิชชา ตัณหา อุปาทานหลาย มันก็หมดภพนี่แหล้ว หาสวรรค์บ่พ้อแล้ว เกิดภพใหม่ก็ไปเป็นเสื่อมกว่าเก่าแหละ เป็นมนุษย์บ่สมบูรณ์บ้างก็มี เป็นเดรัจฉานก็มี เป็นอสุรกายก็มี แทนที่จะดีขึ้น ประณีตขึ้น ผันเสื่อมลงซ้ำ เพราะอิหยัง เพราะเฮาเป็นทาส เป็นทาสของกิเลส เป็นทาสของอวิชชา ตัณหา อุปาทาน เพิ่นจั่งว่าให้ระมัดระวัง ให้หาความเพียร ให้เจ้าของสร้างระมัดระวัง ความเพียรบ่ พยายามบ่ให้บาปเกิด กำจัดบาปเมื่อเกิดขึ้น หาบุญมาใส่ใจ รักษาบุญไว้ อันนี้สำคัญ คือเฮาหาทรัพย์หาเงินหาทองนี่ล่ะ หามาได้แล้ว รักษาทรัพย์มันยากกว่าแสวงหา นี่ความดีคือกัน บุญคือกัน หาบุญมันหาง่าย ให้ทานก็ได้ รักษาศีลก็ได้ แต่รักษาบุญนี่ที่มันยาก มันมีตัวทำลาย บุญ โลภะ โทสะ โมหะนี่แหล้ว เป็นผู้ต่อต้านบุญทั้งหลาย เกิดโทสะมาก ใจมันเป็นบาปแล้ว พิจารณาเบิ่งเจ้าของ ฮู้จัก ใจบาปหรือใจบุญ มันก็ลักษณะก็บ่งบอก ทางสังขารร่างกาย ทั้งกิริยามารยาท ผู้มีบุญไปไสก็เป็นตาเบิ่ง งาม งามบ่ได้แต่ง ทำแต่ง กรรมแต่ง แต่งตัวแต่งคนให้งาม ภายนอกมันก็แต่งเสื้อแต่งผ้า แต่งหน้าแต่งตา ทาแป้ง หวีผม มันก็งาม บาดใจเอาหยังมาแต่ง เอาหยังไปทา เอาหยังไปแต้ม ถ้าบ่เอาศีลเป็นเครื่องบำรุงใจแล้วมันสิงามหม่องใด เพิ่นว่าธรรมมันทำให้งามสองอย่าง มีหยัง ขันติ ความอดทน โสรัจจะ ความเสงี่ยม ทนต่อหยัง ทนลำบาก ทนตรากตรำ ทนเจ็บใจ เห็นบ่ล่ะ อันนี้ทำให้คนงาม เป็นกิริยาที่งาม อดทน บ่พอฮ้ายก็บ่ฮ้าย บ่พอด่าก็บ่ด่า ระงับ มีสติ ระงับบ่ให้มันเกิด กำจัดเมื่อมันเกิดแล้ว แล้วก็หาความสุขได้ง่าย แต่เฮาสิไปหาชาติใด นี่สิปรารถนาเอาชาติหน้าให้มีนั่นมีนี่ มันก็ความปรารถนาซื่อๆ มันบ่มีผู้สมปรารถนาดอก แต่ว่าเฮ็ดเอาโลด เฮ็ดดีก็เฮ็ดเอาโลด บ่ต้องปรารถนาอิหยัง กายดี สำรวจเจ้าของ มีศีลดูแลบ่ วาจาดี สำรวจตัวเอง มื้อหนึ่งมื้อหนึ่ง อยู่กับครอบครัว อยู่กับหมู่กับพวก สำรวมในศีลบ่ วาจาเป็นจั่งใด ใจเป็นจั่งใด ระมัดระวังบ่ มีสติบ่ อันตัว จะไปไหว้เอานำผู้ใด ธรรมะ มันบ่อยู่นำเจดีย์ บ่อยู่นำวิหารเด้ ใจนี่แหล้ว เป็นผู้ป้องกัน เป็นผู้รักษา เป็นผู้ส่งเสริม ใจให้มันเป็นวิหาร ใจให้มันเป็นเจดีย์ เพชรมันก็อยู่ในใจ เพชรทางนอกมันเป็นเพชรที่มนุษย์สมมุติขึ้นมา จะเป็นเพชรเป็นทองก็ตาม สมมุติขึ้นมาหมดแหละ แต่ใจเป็นธรรมนี่ ไผสมมุตินี่ ไผสมมุติให้ ความดีความสุขที่ใจมันหาได้ ผู้ใดเป็นผู้สมมุติ ถ้าเฮาบ่สร้างขึ้นมันจะได้ จะไปขอเอานำภูเขาเหล่ากา พญานาค พญาครุฑ ทั้งหลาย สิมีบ่ เขาสิมีให้บ่ ความสุข จุดธูปจุดเทียน เห็นพระสอนบ่ จุดธูปเท่านั้นดอก เอาเทียนเท่านั้นเล่ม เอาดอกไม้มาเท่านี้ วางไว้กลางบ้าน ปรารถนาเอา อยากได้ลาภก็สิได้ลาภ อยากได้ยศก็สิได้ยศ มีแต่พระผีบ้าอะไรแนวนั้น หาตั๋วโยมไปทั่ว บ่บอกให้เฮ็ดเอา พระพุทธเจ้าเพิ่นบ่ได้สร้างให้คน เพิ่นบ่สอนให้คนปรารถนาเอา สอนให้คนเฮ็ดเอา อยากได้ข้าวก็จะไปเฮ็ดนาเอา ตัวนี้ได้ข้าว อยากได้ความสุข ก็สร้างเอาตัวความสุขเจ้าของ ละทุกข์ได้ กำจัดทุกข์เป็น มีสติ มีปัญญา มันก็หาความสุขใส่ใจได้แก่ตนตัว จะเอาอิหยังนอกจากใจ หาความสุขจากไส หาความสุขจากกายนี่ บ่มีทางจะได้สุข มีกายอย่าได้หมายว่าเป็นสุข มีแต่ทุกข์มากมายหลายสถาน จะหาทุกข์ที่กายจนวายปราณ จะไม่พานพบแท้เป็นแน่นอน หาสุขใส่กาย นั่งโดนมันก็ทุกข์ ปวดหลังปวดแอว ยืนโดนก็เมื่อย นอนโดนก็บ่ได้ ต้องยืน ต้องนั่ง ต้องนอน ต้องพวกนี้ล่ะ เปลี่ยนอิริยาบถ บ่ให้มันแบกทุกข์ หนีทุกข์นี่ ไปหาทุกข์ใหม่ ตัว เป็นว่ากายมันสิสุขบ่ สังขาร มันบ่ได้ขันน็อตไว้เด้ เฒ่ามาตายแล้ว อันอายุคังร้อยไปแล้วมีปัญหาแล้ว นั่งก็บ่ได้ นอนก็บ่ว่าพระบ่ว่าโยมล่ะ แต่ทางใจมันเป็นความสำคัญทางใจ สุขทุกเทื่อ สุข นอนก็สุข ยืนก็สุข นั่งก็โศก เดินก็โศก เพราะใจมันบ่ได้แบก บ่ได้หามสมบัติของใจ คือธรรม ถ้าเอาทรัพย์ภายนอกมาเป็นสมบัติของใจนี่ บ่มีทาง แบกเฮือน แบกซาน แบกลูก แบกหลาน แบกผัว แบกเมีย ได้ลูกแล้วว่าสิมีความสุข ก็บ่มี เขาบ่ให้ก็หาความสุขบ่ได้ ได้หลานแล้วแฮงคัก บาดนี้แบกลูก แบกพร้อม แบกหลานพร้อม แบกลูกไพร่ลูกเขย แบกไฮ่แบกนา สิเอาหยังไปบาดนี้ เวลาตายไป ไปนั่งเฝ้าเป็นขี้เกียจกับแก้ เป็นอิหยังแล้วเฝ้า บ่ได้พระคือกันดอก หมู่เดียวกันเนี่ย ห่วง ห่วงแต่วัด สร้างโบสถ์แล้ว สร้างเจดีย์แล้ว เจ้าของป่วยไปนอนโรงพยาบาลเป็นครึ่งปีพุ้น ซ่างห่วงตั้งแต่ย้านพระลูกวัดบ่เบิ่งว่านั่นให้ไป พวกนั้นเห็นบ่ กิเลสมันบ่ว่าโยมนี่ พระมันก็คุมได้นี่ กิเลสตัวเก่า โลภะกับตระกูลเดียวกัน ตระกูลโลภะของโยมกับตระกูลโลภะของพระก็คือกันน่ะ เห็นบ่ พากันหนีจากวัดจนเฒ่าจนแก่ก็มี สารพัด เต็มบ้านเต็มเมืองอยู่ เพราะฉะนั้นแทนที่สิพาแม่ออกขึ้นสวรรค์ อยู่ไปอยู่มามันพากันจูงไปนรกพร้อม ทั้งแม่ออกทั้งพระ เว้ย แทนที่สิพากันหาธรรมที่มันเป็นประโยชน์ต่อจิตของเจ้าของ แต่เฮ็ดบ่ละบ่วาง มันก็ทุกข์แหล้ว เฮ็ดแล้วแบก สร้างแล้วก็แบก อารมณ์นั่นแหละ มันทับทั้งนั่งทั้งนอนทั้งยืน บ่มีจิตมันก็บ่ว่าง บ่ว่างจากความยึดมั่นถือมั่น มันสิไปเอาความสุขมาแต่ไส บาดนี้ ลองเอาสุขมันแล้วกาย กินข้าวอิ่มมันก็สุข ยามมื้อเช้า เที่ยงมาหิวอีก มันก็กินอีก มื้อแลงหิวอีก กินอีก มันสุขบ่บาดนี้ กินเท่าใดแฮ่งเฒ่าแฮ่งแก่ คือหลวงปู่เพิ่นว่าแหละ กินโดนเท่าใดแฮ่งขี้ร้าย บางคนบ่รับสภาพของเจ้าของ หัวหงอกก็เป็นทุกข์ หาอิหยังมาย้อมแข่งเด็กน้อยก็มี ว่าเจ้าของขี้ร้ายอยู่พุ้น ขึ้นเครื่องบินไปฮอดเกาหลีพุ้น เสียเงินเท่าไหร่บ่ว่า ว่าเจ้าของผู้ดีผู้งาม ไปตลาดก็บ่เห็นผู้ใดย่างเบิ่งดอก เสียเงินท่อกันน่ะ กับผู้เขาบ่ไป เห็นบ่ล่ะ ความโง่ของคน มันสิไปนั่นบ่ มันสิ เฮาต่อต้านบ่ได้ มันก็ยาก มีสติ มีปัญญา เพิ่นจะบอกให้พิจารณาศีล สมาธิ ปัญญา ศีลเป็นธรรมเบื้องต้น สมาธิเป็นธรรมเบื้องกลาง ปัญญาเป็นธรรมเบื้องปลาย เพื่อให้เห็นโทษ เห็นโทษของความยึดมั่นถือมั่น เพิ่นจั่งให้หากำลังมาใส่ มีกำลังบ่ พละคือกำลังห้าอย่าง ที่ทำอันความสำเร็จให้เฮาได้ มีหยัง ศรัทธา ความเชื่อมั่นในเจ้าของ บ่อ่อนแอ พึ่งเจ้าของ บ่เพิ่งฟ้าเพิ่งดิน บ่เพิ่งเจ้าพ่อเจ้าแม่ เพิ่งพญานาค เพิ่งพญาครุฑ อัตตาหิ อัตตโนนาโถ เพิ่งเจ้าของ ที่อื่นนอกจากตนไม่มี เพิ่นรับรองไว้แล้ว สุภาษิตเพิ่น เพิ่นจะบอกให้มีศรัทธา วิริยะ ความเพียร เพียรอิหยัง เพียรละ เพียรละ เพียรกำจัด เพียรส่งเสริม เพียรรักษา สามเพียร สี่เพียรเท่านั้นแหละ มันก็เกิดขึ้น มันก็มีปัญญาตั๊ว ศรัทธา วิริยะ สติ ให้ระลึกอยู่เสมอ ว่าเจ้าของเป็นมนุษย์ เกิดมาด้วยบุญกุศล โดยการทานามัย ศีลามัย ภาวนามัย ทำให้เราเกิดเป็นมนุษย์ที่สมบูรณ์ มีสติ มีปัญญา บ่ให้มนุษย์เหลวไหล กินใส ถิ่มหั้น บ่ดูแลเจ้าของ บางคนเจ้าของก็ดูแลบ่ได้ ครอบครัวก็ดูแลบ่ได้ มีแต่ฟ้อนแต่รำ มีแต่ม่วน เกิดมาชาติเดียว กูสิม่วนซะก่อน มันบ่ชาติเดียวหรอก จะเป็นจักชาติ มันสิเป็นอิหยังแน่ เห็นบ่ล่ะ สติบ่มี สมาธิก็บ่มี ถ้าสติสมาธิบ่มี มันสิเอาปัญญามาแต่ไสบาดนี้ เพิ่นยังว่ากำลังห้าอย่างทำไปทำให้เฮาสำเร็จในการทำบุญทำกุศล ศรัทธา วิริยะ สติ สมาธิ ปัญญา ตัวสุดท้าย ปัญญาก็ฮู้เหตุ ฮู้เหตุของทุกข์ กำจัดทุกข์เป็น ฮู้เหตุของสุข สร้างสุขใส่เจ้าของเป็น อย่างที่เพิ่นกล่าว เฮาอยู่มาป่านนี้ ศาสนาก็มาเท่าใดแล้ว 2,000 กว่าปีแล้ว เฮาแต่ยังงมโข่งอยู่ ขี้ร้ายอยู่บ่ ม่วนอยู่ติ โลกนี้มันม่วนหลาย แห่กฐิน แห่อิหยังว่าซั่น พอปานลืมเฒ่าลืมแก่ แต่งตัวก็งาม มันคือจั่งนางเทพธิดานี่ ฟ้อนว่าซั่น จักหัวลงท้ายลง จักว่าหยัง กำคอขวดก็มี แม่ออกก็ได้ โอ้ย โลกนี้ มันสิเป็นจั่งซี้อยู่จักชาติจักปี ศาสนาคือเกิดมาแล้วจน 2,000 กว่าปีแล้ว คือจั่งพากันเอาหัวดักดินอยู่ คือจั่งขี้ไก่เดือน โอ้ย แล่นขี้ดินทรายนี่ เห็นบ่ อันนี้เห็นกิเลส เห็นฤทธิ์มันบ่ กิเลส ยังบ่ฮู้เจ้าของ เกิดมาชาติเดียว เอาบุญม่วนหลาย ว่าซั่น บุญมันบ่แม่นแนวม่วน บุญมันเป็นเครื่องสงบ แล้วก็มีปัญญา ท่องธรรมถามเจ้าของ เอาบุญแล้วมีหยัง อานิสงส์ของบุญมีหยังแน่ เพิ่นบอกอานิสงส์ไว้หมด พระพุทธเจ้า ผู้ใดทำบุญสมบูรณ์แล้วจะได้รับอานิสงส์ห้าอย่าง ปิโยมนาโป เป็นที่รักที่ชอบของคนทั้งหลาย กิตติสัทโธ ชื่อเสียงย่อมฟุ้งขจรไป วิสารโท เป็นผู้แกล้วกล้าอาถรรพ์ในหมู่ชุมชน ไม่หลบไม่ซ่อน เปิดเผยตัวเองทั้งต่อหน้าและลับหลัง อสมุลโห เป็นผู้ไม่หลงตาย ยามสิตายมีสติ อาศัยบุญเป็นพาหนะ เป็นพาหะพาไปในที่สงบตั๊ว สุคติง ตายแล้วไปสู่สุคติตั๊ว อานิสงส์มันก็คืออานิสงส์ของศีลนี่แหละ สีเลนะโภคสัมปทา บุคคล สีเลนะสุคติงยันติ บุคคลจะมีความสุขก็ต้องมีศีลเป็นต้นทุน สีเลนะโภคสัมปทา บุคคลที่จะมีโภคสมบัติสมบูรณ์ต้องมีศีลก่อน ต้นจนถึงสีเลนะนิพพุติงยันติไปแล้ว ถึงนิพพานได้ก็ศีลเป็นพาหะ ตัวพาไปตั๊ว เพราะฉะนั้นเฮ็ดหยังก็จะไปเฮ็ดด้วยความงมงาย เฮ็ดความว่าเขาเฮ็ด ว่าเพิ่นพาเฮ็ด มันก็คือจั่งแมงเม่าบินเข้ากองไฟแหละ ไปเท่าใดก็ตายเบิด บ่ได้หยังสักอย่าง ชาตินี้ ไปแห่บ้านใดก็แห่มา มาโสกันกับบุญเพิ่นม่วนหลาย เหล้ายาปลาปิ้งบ่เอิด อาหารก็บ่เอิด พุ้นน่ะ มันสิอาหารบุญ มันสิอาหาร มันก็อิ่มแต่ท้องตั๊ว กินหลายๆ มันก็อยู่บ่ได้คือกันตั๊ว ท้องกินอิ่มแล้วก็เซากิน หิวใหม่กินใหม่ อิ่มธรรมมันบ่เป็นจั่งซั้นเด้ อิ่มธรรม อิ่มความสงบ อิ่มศีล อิ่มทาน บ่เป็นจั่งซั้น มันอิ่มตลอดเด้ บ่หิวเด้ เพิ่นจั่งว่าอิ่มทิพย์ เห็นบ่ ส่วนเทวดาเพิ่น เขาบ่ได้ยำกินคือเฮาเด้ นึกปึงก็มีความสุขโลด คือเฮานึกถึงความดีเฮานี่แหละ นั่งสมาธินึกถึงความดี บ้านนั่นก็ได้ทาน บ้านนี่ก็ได้ทาน เมตตาปรารถนาดี เจ้าของก็บ่มีทุกข์ ผู้อื่นก็ปราศจากทุกข์ มันก็มีความสุขกว่าตัวมนุษย์ สิไปเอายามใดความสุข ตายแล้ว ว่าจั่งสิไปทวงเอานำผู้ใด ทวงเอานำพระพรหมพุ้นติ เอานำพญาไหนที่ไปฝากไว้ ขอนำผู้ใดแน่ เฮาปั้นซื่อๆ ปั้นเจ้าพ่อเจ้าแม่ไว้ คันไปเอาธูปเอาเทียนไปขอเอา เจ้าของนั่งเทอเลออยู่ คือบ่ขอ ใจก็มี คือบ่ขอใจเจ้าของ ขอความสุขจากใจเจ้าของ ให้มันละมันปล่อยมันวางสิ่งมันเป็นโทษต่อใจ มันก็ได้แต่บุญ มันบ่ได้เรื่องง่ายยากอีหยังเด้ล่ะ เพราะฉะนั้นเฮาเฮ็ดบ่เป็นก็จั่ง ก็จำผีบ้าไปหายาในป่าแหละ จักยาพิษยาบ่พิษล่ะ คั่วหยังก็ว่าแต่ยาหมด อันนี้กัน แม่นหยังก็ว่าแต่บุญหมด เขาฟ้อนเขารำก็ว่าบุญ ม่วนเบิดมื้อเบิดคืน ซอดแจ้ง ทั้งผู้อยู่ฮ้าน ทั้งผู้อยู่หน้าฮ้าน เบิ่งว่าหยังล่ะ สิอยู่ส่ำนี้ติโลก มันเป็นมาจักปีแล้ว เป็นมาจักชาติจักภพแล้ว เกิดมาก็เห็นตั้งแต่ฟ้อนแต่รำอยู่เท่าซุมื้อนี้ จั่งตายไปจักกัปจักกัลป์แล้ว จักหมู่จักเซ็นแล้ว คือเก่า เพราะฉะนั้นมันบ่สงบก็เพราะจั่งซี้ หนักๆ เข้าก็พู้นแหล้ว ลามไปฮอดวัดฮอดวาพู้นล่ะ เพิ่นจั่งว่าเสื่อม มันเสื่อม มันเสื่อมเพราะหยัง เสื่อมเพราะกิเลส กิเลสบังคับ มันเสื่อมเพราะอวิชชา ความบ่ฉลาด ความบ่เข้าใจ ความบ่ตรึกตรอง ความบ่พิจารณา สิเฮ็ดหยังก็ตรึกตรองก่อน ภาวนาก่อน เบิ่งก่อน อันนี้เป็นเหตุแห่งบุญบ่ แม่นหยังเป็นเหตุแห่งบุญ ก็ประพฤติปฏิบัติ การรักษาความสงบในใจ เป็นเหตุให้เกิด เป็นเหตุเกิดแห่งบุญ ก็ทำเอา ปฏิบัติเอา รักษาไว้ มันก็ได้เห็นตัว ด้วยอานิสงส์ของแม่ออกญาติโยม ปีนี้หลวงปู่พาเฮ็ด มาเห็นเขาท่าดีอยู่ บ่วุ่นวายอยู่ทางใน เห็นกล้วยเห็นหยังหลาย คือฮอดแต่ลิงอยู่วัดน่ะ นั่นแหละโตน ถ้ามีรถ 10 ล้อก็สิขนเมืออยู่ดอก เป็นแต่ได้บุญหลายเนาะ แล้วมื้ออื่นพันแม่ออกก็ทอดกฐินแล้วพันจะไปคือไทยสารคามเด้อ เอาก็ตาญาติกันนี่อยู่ในเผือกกันน่ะ เวลาทานยกมือใส่หัว สาธุ สาธุ ให้ได้บุญ เวลาแล้วงานบัดนี้ญาติกันพอปัน โอ้ย พอปันไก่น้อยตกพ่อข้าวสารนรก แต่ละโตดกิเลสคนปานนี้ดิ พ่อแม่ครูบาอาจารย์เพิ่น หลวงปู่เพิ่นก็หนีจากแล้ว จนป่านนี้ลูกหลานยังโง่กว่าเก่าอยู่ นักเสียดายผู้ใดล่ะบัดนี้ พิจารณาเอา เอาโดยความสุขความเจริญ โดยบุญศีลทาน ญาติโยมทั้งหลายได้พากันมาประกอบกฐินสามัคคีมื้อนี้ ขอจงเป็นปัจจัยให้ญาติโยมทั้งหลายมีสติมีปัญญา เพื่อให้จิตมันเจริญงอกงามในศาสนา ธรรมเกิดขึ้นในตัวเอง หาความสุขความเจริญให้เจ้าของครอบครัว เพื่อนบ้าน ประเทศชาติ ให้มันมีความสงบตามพุทธภาษิตที่พระเจ้าสอนเอาไว้ ความสงบอยู่ที่ไหน คือความเจริญอยู่หม่องหั้น ขออ้างอิงเอาคุณพระไตร จงปกปักรักษาญาติโยมทั้งหลาย ให้มีความสุขความเจริญในบุญกุศลที่ตัวเองทำ ด้วยการแสดงธรรมพอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เอาละ ไป จตุปัจจัยถวายกัณฑ์เทศน์ ค่าพาหนะเดินทางเพิ่นไปเพิ่นมาเด้อ รวมแล้วไป มีคนมาเรื่อยๆ อยู่ ที่นี่เรื่องจตุปัจจัยปกติจั่งใดทุกคืน ข้ามคืนได้ เอาเก็บไว้นี่คือแต่ละกอง เก็บไปไว้ซะก่อน มื้ออื่นยังเอามาบ่ ออกแล้วนอนเฝ้า มันมีคนนอนเฝ้าบ่ เฝ้าเป็นกิจจะลักษณะเด้ อันบ่มีคนนอนเฝ้าก็เก็บไปไว้แต่ละนั่น แต่มันมื้อรุ่นก็ใส่กลับมาโลดบัดนี้ บ่ต้องเอามาปักหั้นปักนี่ให้โซ่ยาก ได้โซ่แต่มื้อนี้แล้ว สวดมนต์ไหว้พระอันใดพิธีกรรมเพิ่นก็สรุปแล้ว ทั้งมื้ออื่นมีแต่เฮ็ดให้ในหลวงของวัดพระกรุงสวดมนต์ไปแล้ว มีเท่าใดก็เอาเท่านั้น ให้เบิ่งแต่ละกอง แต่ละกอง เบิ่งดูแลเอาหั่นละ เจ้าว่าจะเรื่องแนวมันรักษายากนี่ล่ะ เอาจั่งใดล่ะแม่ออก สินอนเฝ้าหรือสิเก็บไว้ นับไปเป็นเมียนไว้สักคน ยังเอามา อ๋อ พระเจ้าเอามาแล้วเอาทั้งวัดทั้งผู้ใดที่สมทบให้เพิ่นอีกก็ให้พ่อ 70,000 ได้ 6,060 บาทติ 66,000 ให้พ่อ 7,000 ให้พ่อ 70,000 น่ะ พ่อไป พ่อ 70,000 เพิ่น ปรึกษากันไปกรรมการเรื่องเก็บจตุปัจจัยอะ เก็บไปจับไว้ ดี ดี เอากลับไปไว้ สำรองแล้วเก็บไป เก็บไว้ ส่วนสิ่งของกะลอกะแลบ่จำเป็นจะเอาไป เอาแต่ผู้ใดสิกิเลสหลายคือเพิ่นเทศน์แล้ว อันผู้ใดกิเลสหลายเที่ยวเอามาลักเอากลางคืน พระเจ้ามาแขวนไว้แต่มื้ออื่นพุ้นเด้ กล้วยอ้อยซอยปี ข้าวหลาม อหย่างต่างๆ อะ เอาไว้มื้ออื่นพุ้นเด้อ กัณฑ์เทศน์หลวงปู่สิเอาเด้อ กัณฑ์เทศน์ แต่ว่ามูลนิธิสิเอาคืนมาให้ 100,000 เอาเข้าบัญชีมูลนิธิได้ ให้มันพอพันล้านคือหลวงปู่ว่าเด้ วัดสาขามา 180 วัด โอ้ หลายวัดเติบอยู่ วัดสมทบอีก 20 วัด ก็เทียบก็เป็น 200 เป็นต้น ในสาขานี่ยังอยู่ 200 อยู่เป็นต้น งานใหญ่ๆ มาจังซี่ก็ดีอยู่ จำนวนพระภิกษุสงฆ์อีก 216 รูป วัดสาขามา 180 วัด สมทบนี่หมายความว่าที่บ่ทันได้จัดเป็นวัดสมบูรณ์แบบ เข้าบัญชีไว้ซื่อๆ เป็น 120 วัด เอา คันบ่มีอันใดก็ละหังซะติ เอาละพรเด้อ ละพรเด้อ ละก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กาเลนะ นัตถิสัพพัญญา วะรัญญู วิมุตตะมัสสะนะ กาเลนะ ทิฏฐัง อะริเยสุ วะ ภูเตสุ วิปัสสะนา มะนะทัสสะ วิปุลา โหนติ ทักขิณา เย ตัตถะ อะนุโมทันติ เวยยาวัจจัง กะโรนติวา โอนา เตปิ ปุญญัสสะ ภาคิโน ตัสมา นาเน อะปะริวา โต ยัตถะ ทินนัง มะหะพะลัง ปุญญานิ ปะระโลกัสมิง ปะริตตา โหนติ ปาณินันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธา นุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัม เวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต เอา มื้อนี้หมดธุระแล้ว อะระหังพร้อมกัน ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ญาติโยมเอาบัญชีคณะแม่ชีมาให้อ่าน ให้ฟัง ให้โสตรับทราบเอาไว้ รวมแม่ชี 17 วัด จำนวน 70 คน มื้ออื่นเช้าจะลืมพระเจ้าพระสงฆ์ จะลืมเด้อ สถานที่หอฉัน ตี 4 ครึ่งเด้อ ใต้ศาลาหลังลงอุโบสถประจำ ตี 4 ครึ่งให้ไปรวมกันถึงกัน เพื่อจะถึงเวลาตี 5 ตรงก็สำเร็จ จะได้ลงพิธีกรรมสงฆ์อุโบสถใหญ่ เป็นสุดท้าย วาระประจำปีเทศกาลกฐิน ไปเลิกกันไป หลวงปู่ก็ยังไม่ได้อาบน้ำฉันยา